ఒకసారి ఒక శునకం ఒక భిక్షాటన చేస్తున్న వ్యక్తిని చూసి అతనికి సహాయం చేసేందుకు ఆ శునకం బెంచ్ పై ఉన్న వాటర్ బాటిల్ ని క్యాచ్ చేసి ఆ భిక్షగాడికి ఇస్తుంది. కాని ఆ భిక్షగాడు ఆ వాటర్ బాటిల్ ని విసిరేశాడు. ఆ తరువాత ఇంకో వ్యక్తి ఆ భిక్షగాడికి డబ్బులు ఇస్తాడు. ఆ భిక్షగాడు తన షర్ట్ లోపు దాచిన చేయిని బయటకు తీసి ఆ డబ్బులను తీసుకుంటాడు. అయితే ఆ భిక్షగాడి మోసాన్ని శునకము గమనిస్తుంది. ఇంతలో ఇంకో వ్యక్తి ఆ భిక్షగాడిని డబ్బులు ఇస్తాడు. శునకం పరుగున వచ్చి ఆ డబ్బులతో ఉన్న టోపీని నోటితో తీసుకుని డబ్బులిచ్చిన వ్యక్తికి ఇచ్చేస్తుంది. అప్పుడు ఆ వ్యక్తి వెనుకకు చూడగా ఆ భిక్షగాడు దాచిపెట్టిన చేయిని చూసేస్తాడు.